안녕하세요. 천안 벽전 어성철배요. 이게 뭔지 아세요? 멍 때리는 기요. 불멍이요. 앞산 뒷산은 참나무 갖다가요 쪽쪽 뽀개가지고 그냥 이렇게 불 때는 기요. 오늘이 12월 1일이요 지금 엄청 쳐요. 지금 몇 시 됐지? 지금 저녁 해저녁이요. 근데 어때요? 그렇게 모닥불 펴놓고 불멍 때리는 기요. 아이고, 이 산골짜기 살면서요 이런 낙은 있어야 돼요. 어때요? 따끈따끈하니 노골노골하니요 화한장해요. 이게 불멍이 불멍. 이 나무요 앞뒷산 잔뜩이에요. 이거더러 뭐라 그러면 멍 때리는 기요. 그냥 여기요 나무 넣고 이게 이제 산들바람에 산골짜기 계곡바람에 이렇게 불 지르잖아요. 이거 봐, 불멍이요. 딴 거 없이요 멍 때리는 기요. 야 뽀삐야, 너도 멍 때릴래? 이게 바로 멍이요. 멍 불멍. 인생 사는 게 별거 없이요 따뜻하게 지금 해가 떨어져 가지고 어두운데 이게 불멍 때리고 있는 기요. 따뜻해요. 환장해요. 이게 천안 병전 산골짜기에서요 인생 사는 맛이요 불멍. 이게 바로 불멍이요. 아, 여기다가 삼겹살 꽃등심 올려놓고 꺼봐요. 해 죽여요 그 맛은. 이상으로 오늘 12월 1일날 불멍 때리는 제 자랑 글을 올렸시오. 불멍. 예, 아멘.